వెల్కమ్ టు విజయ్ లాగ్స్. ఇప్పుడు పాయసం చేసుకుంటున్నాం అనమాట. పెసరపప్పు సగ్గుబియ్యంతో. చూద్దాం మళ్ళీ లాస్ట్కి ఎలా వస్తుందో చూపిస్తా. ఇది నాకు కొత్త స్టవ్ మీద పాయసం. ఈ స్టవ్ గురించి మాట్లాడాలి చెప్తా, అక్కడ పోయినాక చెప్తా. ఇక్కడ కొద్దిగా మమ్మీ పని చేసుకుంటుంది కదా. వెలిగిలే విజిల్ మమ్మీ. ఇది కూడా కొత్త కుక్కర్ అనమాట. కొత్త కుక్కర్లో కొత్త పాయసం చేస్తున్నాం. బనానాస్ తెచ్చుకోవడానికి వెళ్తున్నాం అనమాట. ఇక్కడ బనానా ఎందుకు సపరేట్గా బనానాస్ కోసం వెళ్తానంటే ఆయన 2 డేస్కి ఒకసారి వస్తా అన్నాడు, 2-3 డేస్కి వస్తా అన్నాడు. సో అందుకే వచ్చినాడేమో అని వెళ్ళి చెక్ చేసుకొని రావు. ఇక్కడ మేమున్న ఏరియాలో వచ్చేసి డజన్ లాగా అమ్మరు బనానాస్ని, కేజీస్ లాగా అమ్ముతారనమాట. సో కేజీ బనానా వచ్చేసి 40, అందులో ½ కేజీ అలా కేజీకి వచ్చినా కూడా మామూలుగా 12 రావు. ఆల్రెడీ 12 అస్సలు రావు, 8 వస్తాయి కేజీకి అంతే. సో ఇక్కడ ఒక అతను ఏంటంటే సపరేట్గా దానికోసం ఒక ట్రాలీ లాంటిది వేసుకొని వస్తారనమాట. 3 డేస్కి ఒకసారి 2 డేస్కి ఒకసారి. సో ఆయన అయితే 20 రూపీస్ కేజీ లాగా ఇస్తాడు, 20 రూపీస్ 30 రూపీస్. సో వెళ్ళి నేను చెక్ చేసుకొని రావాలి. సో చూపిస్తాను. నేను కూడా వెళ్ళి చెక్ చేసుకొని వచ్చి ఉంటే తెస్తాను, లేదంటే ఊరికి వెళ్ళి చూసి రావడమే. సో మీకు చూపిస్తాను. సో రెడీ అయిపోయింది, చూపిస్తున్నాను అనమాట ఎలా వచ్చిందో. సో ఈ కప్ వచ్చేసి తమ్ముడికి గిఫ్ట్ వచ్చింది. ఇదే నచ్చింది వాడికి. ఇంక అన్నీ ఇందులోనే తాగుతున్నాడు, పాలు అన్నీ. ఇప్పుడు పాయసం కూడా ఇందులోనే కావాలంట. మా నీకేమనిపిస్తుంది? పాయసం బాగా వచ్చింది అనిపిస్తుందా? స్మెల్ అయితే బాగుంది. ఇక్కడ మీకు ఇంకొక విషయం చెప్పాలి. ఇక్కడ వచ్చేసి ఒకటి చెప్పాలి మీకు. అవి వెనకాల తాగుతుంది పాయసం. అవి ఎలా ఉంది పాయసం? బాగుందా? ఎంతైనా కూతురు చేస్తుందన్న. ఇవి నిజం చెప్పు. అవ తిన్నాక చెప్తుంది. ఓకే, ఇప్పుడు నేను నీకు ఒకటి చెప్పాలన్నమాట మమ్మీ గురించి, ఇంకా తమ్ముడు గురించి. మమ్మీకి వచ్చేసి ఆబ్వియస్లీ తెలిసిపోతుంది, మమ్మీస్కి స్మెల్తో చెప్పేస్తుంది అనమాట. ఇది ఎక్కువైంది, ఇది తక్కువైంది అన్నమాట చెప్పేస్తుంది. అందుకే ఇప్పుడు అడిగా ఏమ్మా ఎట్లా ఉంది అని. ఇప్పుడు మమ్మీకి అయితే తెలిసిపోతుంది స్మెల్ని బట్టి. ఇప్పుడు తమ్ముడు కూడా తెలుస్తుంది. ఎలా అంటే చేయి పెడితే తెలుస్తుంది అంట అందులో. అంటే గంట లేకపోతే ఏదన్నా అట్లా టచ్ చేస్తే తెలిసిపోతుంది అంట అందులో ఉప్పు తక్కువైంది, కారం తక్కువైంది అని చెప్పేస్తాడు వాడు. సో నాకేం రాదు, నాకు వంట రాదు. నేను ఎగ్ కూడా ఆమ్లెట్ వేయలేను అనమాట. అది నా బ్యాక్ డ్రాప్. సూపర్ ఉందంట పాయసం. నాకు ఆల్రెడీ స్వీట్ ఇష్టము, కానీ మీకు చెప్పాలని నేను తినట్లేదు. ఫస్ట్ టైం ఇది. అవును కదా మమ్మీ, ఇది ఫస్ట్ టైం కదా. ఏమన్నా అంటే మీరు తినుకుంటూ నేను చెప్పడం, నేను తినకోకుండా. లేకపోతే ఫస్ట్ ఏం చేసినా నాకే పెడతారు. సో ఇదే ఫస్ట్ టైం. వావ్, ఏదన్నా అవ్వచ్చు. నేను తిని చెప్తా. ఏం తింటున్నావు ఇంచి? ఏందో స్పెషల్గా తింటున్నట్టున్నా ఈరోజు. ఇష్టమైనది ఎట్లుంది? సూపర్ ఉంది. కుక్కర్ అయిపోయింది, కుక్కర్లో చేస్తాం. కుక్కర్ అయిపోయింది అంతే. నేనే తిన్నా. వీళ్ళిద్దరు గ్లాస్ తాగినారు, వీళ్ళు ముగ్గురు. నేనే 4 గ్లాసెస్ తాగినా. స్వీట్ అంటే ఇంకా మా ఇంట్లో ఫస్ట్ వెజ్జి, మాకి హాట్, మమ్మీకి నాకి హాట్. హాట్ అంటే మాకు ఇష్టం. కారం ఏమైనా కారంగా అయితే మేము, స్వీట్ అయితే వెజ్. అంటే స్వీట్లో ఇదే ఖచ్చితంగా లేదు. ఎట్లున్నా తింటాడు స్వీట్. ఎక్కువ స్వీట్ ఎక్కువ అయినా కూడా తింటాడు, స్వీట్ తక్కువ ఉన్నా కూడా చెప్పి తింటాడు. స్వీట్ తక్కువ ఉంది, టేస్ట్ అది స్వీట్నెస్ తక్కువ ఉందని తింటాడు. మాకి బజ్జీలు
గోబీ మమ్మీకి బజ్జీలు అసలు చాలా ఇష్టం. మమ్మీకి బజ్జీలు, మిరపకాయ బజ్జీలు, దాంట్లో చింతపండు ఉంటే అబ్బా ఏం అవసరం లేదు. ఓన్లీ ఇంట్లో చేసుకున్న బజ్జీలు దాన్ని కోసేసి వేసేయడం అంటే చాలా ఇష్టం మమ్మీకి. చాలా ఇష్టం బజ్జీలే. నాకు వచ్చేసి స్వీట్లలో ఇదే ఉండాలి, కలకండా ఉండాలి, లేకపోతే మైసూర్పాకు ఉండాలి, జిలేబీ ఉండాలి, అట్లా స్వీట్ అయితే చాలా అన్ని లోపల. షుగర్ అయినా కూడా వేసేసుకుంటా. షుగర్ విత్ గ్రౌండ్ నట్స్, ఓన్లీ పల్లీలు షుగర్ కూడా తినేస్తాం. బెల్లం ఉందంటే ఇంకా పల్లీలు ఉంటే ఇంకా ఒక్కొక్క రోజు వేసుకుంటూనే ఉంటాడు. లేదు, గ్యాప్ ఇచ్చి ఇంట్లో అయిపోతాయి. ఇంట్లో ఎవరు చూడనప్పుడు తినేస్తా అనమాట. అండ్ అందులో హెల్త్ కూడా మంచిది కదా, తినేస్తా. హెల్త్కి ఏమో కానీ నాకు మంచిగా అనిపిస్తుంది, తినేస్తా. కాకపోతే కొద్దిగా ఇష్టం స్వీట్లు ఏంటంటే మెత్తగా ఉండాలి. మెత్తగా ఉంటే భలే ఉంటుంది తినడానికి, నోట్లో పెట్టుకొని కలిగిపోవాలన్నమాట. నాకేమో ఏమైనా గోబీ ఏమైనా ఇప్పుడు తిన్నాం అనుకో, మళ్ళీ తాత ఉంచుకున్నాం అనుకో, మమ్మీ వాళ్ళు బయట ఉంటే నేను లోపల ఒకటొకటి వేసేసుకుని మూత తీసి. మ్యాగీ ఏమన్నా స్పైసీ ఉంటే చాలు మాకు, అది ఎట్టున్నా కూడా. అది అంటే ఇప్పుడు ఎక్కువ చేసుకున్నాం అనుకోండి, ఇప్పుడు తీసి పెట్టుకుంటాం కదా ఒక గిన్నెలో, అన్నీ ఇచ్చేస్తాము. సో పెట్టేస్తాం అనమాట పక్కకి, వాడు ఎత్తి పెట్టుకుంటాడు. సో ఎత్తి పెట్టుకున్నట్టు ఉండదు అది. మేము ఇట్లా మాట్లాడుతూ ఉంటాము, మనకు నార్మల్ కాన్వర్సేషన్ అవుతుంది కదా ఫ్యామిలీ, అట్లా చేసుకుంటున్నప్పుడు సైలెంట్గా వెళ్ళిపోయి మూతుంది ఒకటి తినేసి మళ్ళీ అన్నీ అట్లనే పెట్టేసి వచ్చేవాడు. లాస్ట్ వచ్చేసరికి కొంచెం అయిపోతుంది అన్నమాట. సో అది అక్కడ చెప్తున్నాడు. మనమైతే ఉంచుకోము ఆబ్వియస్గా, మీకు తినేస్తాం. ఫస్ట్ స్వీట్స్ అయితే తినేస్తా, లేదు హాట్ అయినప్పుడు అంత ఇష్టం ఉండదు కాబట్టి అది ఉంచుకుంటా. డానర్స్ కోసం వెళ్తానని చెప్పాను కదా, నైట్ వెళ్ళలేదన్నమాట. టైం అయిపోయింది, టైం చూసుకోలేదు. మమ్మీ ఇంకా తమ్ముడు ఏదో ఇంట్రెస్టింగ్గా చెప్తుండే అనమాట. సో అందుకే చూసుకోలేదు టైం, వల్ల టైం అయిపోయినాక చూసుకున్నాను. నేను ఇంకా మనీ కూడా దగ్గర పెట్టుకున్నాను అనమాట. సో చూపించలేకపోయినా, అసలు నేను వెళ్ళలేదు. మేబీ ఇప్పుడు చూడాలి వచ్చాడో లేదో. ఈ వినాయకుడిని మా సన్ని డ్రా చేశాడు. ఎలా ఉందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి.